ဒီကနေ့မှာရှမ်းပြည်နယ်တောင်ပိုင်းတောင်ကြီးမြို့မင်းကုန်းပြည်ရဲ့တစ္ဆာတန်တိုင်မှာလေးမျက်စုနိုင်ပင်မိသားစုရဲ့စနစ်နှစ်ပြည့်အထိမ်းအမှတ်ဖြစ်တတိယအကြိမ်မြောင်းယဉ်ကျေးလိမ္မာတင်နန်းဖွင့်ပွဲအခမ်းအနားကိုကျင်းပပြုလုပ်တော်မှာဖြစ်ပါတယ်။ဒါကြောင့်မိဘပြည်သူများသိရှိစေနိုင်ဖို့အတွက်ရိုက်ကူးတင်ဆက်ခွင့်ပြုပါရှင်။ ဒီနေ့မှာကျင်းပပြီးတော့တဲ့အခမ်းအနားတို့ပရမဥစွာနမောတတသုံးကျင့်ယုစုဖရာကတော်၏အခမ်းအနားကိုဖွင့်လင်းခဲ့ပါတယ်။အိနမတော်မူလမင်းကုန်းကျောင်းတိုက်ဆရာတော်အကမဟာပန္နိတပဏ္ဏတာပညာတိရိထံမှာငါးပါးတိလအခမ်းယူဆောင်တည်ခဲ့ကြပါတယ်။ सलबी टाउजी म्यू ए से डी साउं अग महा गेंडा वास्का पैनी टाउ बना रखना तामी बी वन ताठमा सोमा अवरा त्यारम यू ना युखे चावारे ဒီတို့ရဲ့တင်ညာရတဲ့အမျိုးမျိုးလောက်ချင်ညာရတဲ့အမျိုးမျိုးသင်ပေးတယ်သင်ပေးလို့ပြောပါဘောကအားရနေနိုင်တယ်ဦးဇင်းဘွယ်အရှင်ဦးဇိတ်တတတာဟိုမန္တလေးမြို့ရေတံတောင်တိဇဝတ္တကိုမိုးကိုပဒမကိတမိုင်းတာဖြစ်ပါဦးဇင်းတို့ဒီမှာလာတဲ့နာ၃နှစ်ဒီနှစ်မျိုးဆိုရင်၃ချိန်မျိုးရှိဖို့တတိယချိန်ပေါ့အဲ့တော့ဦးဇင်းတို့အဓိကဒီသင်တန်းရဲ့ရည်ရွယ်ချက်ကတော့ နံပါတ်၁ပေါ့နော်နံပါတ်၁ကအနာဂတ်မျိုးဆက်တွေလူငယ်များဘာသာရေးတည်တရားများနိုးကြဖို့ဖြစ်ပါတယ်နံပါတ်၂ချက်ကတော့မြတ်ဗုဒ္ဓရဲ့တရားမြတ်ဗုဒ္ဓရဲ့အဆုံးအမတရားဒေသနာတော်များနှလုံးသားမှာတည်တံ့ပြီးတော့ဒီဗုဒ္ဓတရားတော်များကိုကြည်ကြည်ပြန့်ပြန့်သိရှိလိုက်နာကျင့်သုံးဖို့ဖြစ်ပါတယ်နံပါတ်၃အနေနဲ့ကတော့အမျိုးဘာသာသာသနာနဲ့နိုင်ငံတော်ချစ်စိတ်ရင်းမြစ်မှု ထုံနှံဓလေ့မြားကိုလိုက်နာစောင့်သိပွားများနိုင်မှုဖြစ်ပါတယ်ဒီကဥစဉ်တို့ဒီသုံးချက်ဟောပြထားပါတယ်အဲထူးခြားမှုကတော့ရှိပါတယ်ကလေးတွေရဲ့ဟိုသွားတာလာတာပြောတာဆိုတာနေရာတိုင်းတာအားလုံးရင်ကြီးသိမ့်မွေ့ပြီးတော့လူကြီးမိဘတွေရှိမှာကာရဝဏိဝတ္တတရားတွေနဲ့ဒီလိုသွားတတ်လာတာနေထိုင်တတ်တဲ့အနေအထားလေးတွေတော်တော်များများရှိလို့မို့တော်တော်လေးဒီနေ့အားရပါတယ်အဲတိုက်တွန်းစကားကတော့ အဓိကတော့ဒီကလေးမိဘတွေဒါလည်းဘာသာရေးတိတ်တိတ်ရှိပြီးတော့ကလေးမိဘတွေလည်းမိမိတို့မိဘအတီးတီးရနေပြီးတော့ကလေးတွေကိုသင်တန်းရအောင်ပို့ဖို့လည်းရည်ကြီးပါတယ်ဟိုကလေးတွေကတချို့ကျတော့ဟိုကလေးတွေကတက်ချင်မယ်လို့မိဘတွေကမလွတ်တာလည်းရှိတယ်လေအဲကျတော့ဦးဇင်းတို့မန္တလေးမြို့မြို့သိမ်းမှာဆိုလို့ချင်းကလေးမလေးတယောက်ပေါ့နွေရာသီကြောင်းမိတ်တက်ချင်မှာရင်းချင်းမှုသင်တန်းတက်ချင်တယ်မိဘတွေကမပူးချင်ဘူး
ကျွန်တော်တို့ရဲ့ဒီနေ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 ့
ုံးချအနုမောနာတရားတော်မြတ်ကိုနာယူခဲ့ကြပါရဲ့ရှင Yeah.
โอเคจันนโรมีสูงในบ้านวิดาวสูงลุ้นเช่นเดียวจันนโรเนี่ยเป็นสันนิษฐานพิมพ์ยาวเขยิบพิบาร์เลยกุโลยินเจริญมาเต็นนี่พุ่นเล็กเขาร่าจันนโรตัดยาเจียมยาวบอลเลยต้องเจียมยาวสีเขยิบพิบาร์จันนโรกุโลยินเจริญมาเต็นนี่พุ่นเล็กเจียดีกาอยู่เจ้าก็ร่ามีว่าตาตาหน้าหัวเช่นเดียวเลยตาของตมีก็มีพิบาร์ลาสีจันนโรยินด้วยเงี้ยมีสูงลุ้นเช่น ป้าตาตาหน้าเราเชื่อมโยงได้เปียกมาเย็นเจริญมาเลยน่าแก่ตาของตัวมีความมีพิลาสีชีวิตมีความมาเย็นเจริญมาแต่เนี่ยมีความคนเลยตั้งใจไปยินพิบาร์เลยจันนโรมีสูงในบ้านสูงลุ้นมีตาสูงสูงลุ้นจันนโรล่าสุดตอนยิ้มอยู่ประมาณสี่เดือนสามเดือนได้จีเรียบเลยจันนโรอะไรสามเดือนได้จีเรียมาจันนโรล่าสุดตั้งอ่ะป้าเลี้ยลับบ่จันนโรอาวุโสเนื้อส่งสักแค่เปียกมาตุเรียนมาเลยมีว่าจังเนื้อส่งจันนโรงาจ้าวันเนี่ยเสียจ้าวที่สันสีเนี่ยรู้ว่าวัตถุมีอะไรจันนโรสักแค่รู้เรื่องไปเลยสิบาทเลยถ้าเป็นจ้าวตอนยิ้มอยู่ประมาณเจ็ดบาทพิโลเดจันนโรอีตามนี้จะสามีเวียมีปารีปัทมาเบียนสามเวียมีมาเลยจันนโรดูว่าด้านน่ะสงสักแค่รู้เรื่องยิ้มอยู่เลยจันนโรเดินไปอ่ะสามเวียมเลยสิบาทเลยอยากคุยสูรุษิจันนโรมีสูรุษิเป็นสูรุษิเต็มที่เนี่ย ธรรมสกุลเรียกจังสองจิ้งกูเลยจังจิ้งอยู่มูลามิงกงจังได้ด้วยมาเว้ยสาวลูกดูแลเลี้ยงชีบาร์เลยจันนโรว่าลูมิวาร์มีมาลูมิวบอลเลยป้าตาอาพี่จันนโรว่าปูดาป้าตาลูมิวมีอาพี่บาร์เลยตาจังจันนโรปูดาป้าตาลูมิวเนี่ยจันนโรเย่มิวบาร์ตาตาตาหน้ามะกุ้ยเปียกตัวตาตาลูมิมิโรกูงงเงี้ยเลี้ยง จันนโรดาเชียงพิเดดาเย็นเจริญมาเต็นนี่ธรรมสกุลเต็นนี่กูมาเปียมาก่อนเตี้ยวจ้าบ้าลูกจังตามีบารียาเลยดามิมิโรย์ยินด้วยไงมีอากูธรรมสกุลจังดอมยาเย็นเจริญมาเต็นนี่มีอากูอ่ะผู้เป็นเจ้าพิมมิมิโรย์มีบ้าตาตาตาหน้าเราสังเสียวยาชาวบ้านเลยลูกเจ้าจิมาเลย สำหรับพิธีนี้มาจนป้าเปิลเตะเพื่อนเพื่อนแค่นั้นบุตรตาตาหนังสีแดงติดตัวเจียงยุสุกาอามิสวาเนยตึงเกวารีในน้าวเสียรอดตั้งอารมณ์ยาดูเพื่อวัตถุสุสุรุเนสเกลูแดงเกจาวาริชิง ตัวมูลิโอติเซชันลูลายาตัวเต็มเต็มที่ไปเลยเช่นพวกเราตัวนั้นเอาตัวได้เสียจูจีจูในเดิมเอาติเสียตัวจูจีเอชิชิไปเลยเช่นพวกเราตัวนั้นเอาตัวได้เสียเลยลูเล่เช่นมาเลยอาบิโอคาลิลีอาลงเลยติเสียบัวตัวเล่เอตัดอาสุโรคาลิลีเล่นาเล่เมลูเช่นมาเลยเช่นพวกมึงนี่ตัวเนี่ยหายอาลงติชาอาคือสายบัวตัวนี้ตัวเมลูเช่นมาเช่นก็ตัวมีอาเจียนลูเล่ติชาเจียนลูเล่ามาเช่น ที่พ่อพี่มาเช่นที่นี่มาเช่นพ่อพี่เราเต้ที่ที่เช่นเดียวยินเจริญมาเต้นน้ำมารมอาชีพแค่ปีนี้เต้นจานในจานในจานนู้นยังตะกรุดปีนี้ยังกูเต้นจานในจานในจานนู้นยังจะยาวชาบีจานจีมิวเน่เน่หัวปมมิวเน่มาในทางจานในจานในจานนู้นยังเพื่อจานที่ยาวารีที่ชูอาบิเคจานในมีพ่อพี่มาอาลงใส่จานในจานกูยิ่งจะมาเช่นเพื่อส่งจานวาสีอยากคุ้มเสียงกูรอจะมาลงสกายน์จานจีพิรุมายกูไปปูรับที่ปารีเช่ที่สุดจะมาเช่น